নমস্কার, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাব্বিরে সম্ভাষা জানাউরি। পইলা পাকরাত যাউরিগা আজিকার হেডলাইন। বর্ডারে ডিউটির ফামে শহীদ অইল মেহেরপুর লয়ার বীরেন্দ্র সিংহ গিরক। বিষ্ণুপ্রিয়া মণিপুরী ভাষা শহীদ সুদেষ্ণা সিংহ গিথানকর 22তম মৃত্যুবার্ষিকী পালন করলা লয়াত লয়াত দেশে দেশে। সেন্ট্রাল ওবিসির মা বিষ্ণুপ্রিয়া মণিপুরী সমাজর নাং কাকরানির কা বুলিয়া ক্যাবিনেট মিনিস্টারর লগে দেখা করলাগা গুয়াহাটিত সমাজর বিভিন্ন সংগঠনে। আন্তঃরাষ্ট্রীয় মহিলা দিবসে শিলচরে তিনগো ইমাইন্দলরে থাকাত বারো সম্বর্ধনা জানাইলা বিষ্ণুপ্রিয়া মণিপুরী মহিলা সমিতি। ইমা সুদেষ্ণার নিঙে অ্যালবাম আগো বারো ডকুমেন্টারি নিকালানি। বারো কেন্দ্রীয় বারো রাজ্য সরকারে বিভিন্ন পদে নিয়ামপারা পোস্ট খুলেছে। এবাকা মি পৌ পাকরাত যাউরিগা বিগল করে। গেলগা 7 মার্চে সমাজর কা বুলিয়া নিয়ামপারা দুঃখর দিন আহান গেলগা। মেহেরপুর লয়ার পশ্চিম কচুদরম গাঙে মুনিশৌ আগো বীরেন্দ্র সিংহ তা গুলি লাগিয়া দৌর খয়াত গেলগা, শহীদ অইল। গিরক রাষ্ট্রীয় রাইফেলে কুকুবারাত লেঙ্গেট বুলিয়া জাগাহানাত আছে, ঔপেইত পিঠিহানাত গুলিগো লাগিয়া গিরক শহীদ অছিল। শহীদ বীরেন্দ্র সিনহার এবাকা অন্তিম পর্বহান। গিরকে রাষ্ট্রীয় মর্যাদাত গিরকরে শহীদরে সম্মান জানানি অর। প্রাউড বিষ্ণুপ্রিয়া মণিপুরীর প্রথম ইন্ডিয়ান আর্মির শহীদ। Honor the martyr. While the body will be cremated, the Indian Army will give the blank fire. খানি দেওয়া, মেতুঙহান দেওয়া, হব্বা করে বা কিতাও নেই। মেতুঙহান না গুড়িও, হব্বা করে দেও হে। এডিসিগো বারো ওয়েলফেয়ার অফিসারগো। সৈনিক ওয়েলফেয়ার অফিসারগো। এগো এডিসিগো। দিয়া। সৈনিক ওয়েলফেয়ার অফিসারগো। সৈনিক বোর্ডর। হ্যাঁ, বোর্ড। फेसबुक गिरा देना यार। हमने इनको शहीद मार्टायर, हाँ, यस। पूरा डॉक्यूमेंट आने के बाद पूरा कार्रवाई करेंगे। हाँ, यस, यस। हाँ, सब आपके आदमी होगा। हाँ, हम करेंगे। हाँ। चिंता नहीं, ये मेरा, आज एडीसी भी है। मेरा एसोसिएशन का चैंपियन है, हाँ। प्रेसिडेंट है, उसका काम करेगा मेरे। ये हमारा एक ही दरख्वास्त है, इनको शहीद डिक्लेयर देना, that's all. हाँ, बस, और कुछ नहीं चाहिए। No doubt. अब क्या करना? নিয়ামপারা মানু তার উপেইত গিয়া দাহত গিয়া উবাসিলাগা, সমাজর ডাঙর ডাঙর গিরিগিথানি, সমাজর ডাঙর ডাঙর মানু, তার লগেও গিরকর যেতা প্লাটনর মানু, সৈনিক, হাব্বি আয়া উপস্থিত অদেসিলাগা, কাছাড়র জেলা শাসক, কাছাড়র ম্যাজিস্ট্রেট, এডিসি, হাব্বি আয়া উপস্থিত অদেসিলাগা। এ পৌ এহান পেয়া সমাজর নিয়ামপারা মানুয়ে শোক প্রকাশ করলা। গেলগা 12 মার্চে সমাজর বিভিন্ন সংগঠন গিয়া দেহা করলাগা গুয়াহাটিত ক্যাবিনেট মিনিস্টারর লগে। শ্রীমতী প্রমীলা রানী ব্রহ্ম গিথানক ডব্লিউপিটি এন্ড বিসির ক্যাবিনেট মিনিস্টারগো। সেন্ট্রাল ওবিসিত নাং কাকরানির কা বুলিয়া, বারো ল্যাঙ্গুয়েজ টিচার নিযুক্ত করানির কা বুলিয়া এ পদক্ষেপ এহান। নিয়ামপারা বছর ধরিয়া এ আমার আন্দোলন এহান চলিয়া আহের হান। সরকারে আশ্বাস দিল, জুন 2018ত্ত পুরি সেন্ট্রাল ওবিসিত নাং কাকরানির কা পপুলেশন সার্ভে করানি অইতই, বারো আর আরতা সমাজর যেতা কাম আছে, উতাদেও আদ্দেনা অইতই। আমি নিয়ামপারা হারৌ, এসাদে কাম আহান অইয়া গেলেগা সমাজর নিয়ামপারা আগুয়াইতই সমাজহান, বারো সমাজে নিয়ামপারা আরাকৌ সুবিধা আইতই বুলি আমি মনে করি। আর গেলগা 8 মার্চে আন্তঃরাষ্ট্রীয় মহিলা দিবসে শিলচরর বিষ্ণুপ্রিয়া মণিপুরী মহিলা সমিতির উদ্যোগে তিনগো ইমাইন্দলরে সংবর্ধনা দেনা অইল। যেতার মা আছিলা তাই সিন্দুরীবালা দেবী বিবেকানন্দ রোডেত্ত পুরি, রেণুকা সিংহ গিথানক শারদামণি লেনেত্ত পুরি, বারো প্রভা সিংহ গিথানক তারাপুরেত্ত পুরি। তানুরে মানপত্রর লগে মণিপুরী চাদর আকেইহানলো তানুরে গরে গিয়া সংবর্ধনা জানানি অসিল। সমাজর ডাঙর কামে তানুর পাংলাক আসিল। যেতার মা শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর আশ্রম হংকরানিত তানুর নিয়ামপারা পাংলাক আসিল বুলিয়া মহিলা সমিতিয়ে বিএমটিভিরে বাগেইলা। গেলগা 16 মার্চে বিষ্ণুপ্রিয়া মণিপুরী ভাষা শহীদ সুদেষ্ণা সিংহ গিথানকর 22তম মৃত্যুবার্ষিকী লয়াত লয়াত পালন করলা। বাংলাদেশেও ধুমেলিয়া অইয়া পালন করলা এ দিবস এহান। বাংলাদেশর লয়াত লয়াত মানানি অইল, সিলেটে, সুনামগঞ্জে, মৌলভীবাজারে, হবিগঞ্জ বারো আর আর ফামে হব্বা করে মানিলা। বাংলাদেশর মণিপুরী ব্লাড ব্যাংকর আয়োজনে ঔদিন বিনামূল্যে blood group check করানি বারো তার লগে ব্লাড ডোনেশনর সচেতনতা সভাহানও আয়োজন করানি অসিল। বাংলাদেশর মণিপুরী ছাত্র পরিষদ বারো বাংলাদেশর সমাজ কল্যাণ সমিতিও হব্বা করে লয়াত লয়াত এ পর্বহান মানেইলা। ভারতর বিভিন্ন লয়াতও এ পর্বহান মানেইলা। ত্রিপুরার কৈলাসহরর ধর্মনগর, কুমারঘাট বারো আর আর ফামে, পাথারকান্দিত লুয়ারপুয়া, বিলবাড়ি, হাইলাকান্দি, হিঙ্গালা লয়াত দুর্লভছড়াত বারো আর আর ফামে, কাছাড়র নরসিংপুর, মেহেরপুর, শিলচর, মাসুঘাট, রাজনগর বারো বিক্রমপুর লয়াত মানিলা শহীদ সুদেষ্ণা সিংহ গিথানকর 22তম মৃত্যুবার্ষিকী। গিথানকর এ বলিদানে সমাজরে ঙাল করেইল, গিথানকর বলিদানরে বিষ্ণুপ্রিয়া মণিপুরী সমাজে নিয়ামপারা শ্রদ্ধাঞ্জলি কাত করতারা, বারো আগেও কাত করিয়া যিতাইগা। বিএমটিভিও গিথানকরে বারে বারে হমা কাত করের। এ দিনে যুব জাগৃতি সংস্থায়ও 501গো ক্যান্ডেল জ্বালাইয়া তা মানেইল, বারো সমাজরাং ডাঙর পৌ আহান দিল যে আগামীতে 16 মার্চে ডাঙর করে এ পর্বহান পাল করতাই বুলিয়া সংস্থার সহসভাপতি ঋষিকেশ সিংহ গিরকে তা আমারে পৌ এহান বাগেইল। গেলগা 11 মার্চে কবি, সাহিত্যিক, নাট্যকার দিলস লক্ষ্মীন্দ্র সিংহ গিরকর নুয়া লেরিক আহান ফঙইল। লেরিক উহানর নাংহান অইলতাই বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যলঙ্কার। গেলগা 16 মার্চে বিষ্ণুপ্রিয়া মণিপুরী ভাষা শহীদ দিবসে কবি, সাহিত্যিক, নাট্যকার শিলচরর যোগেন্দ্র সিংহ গিরকর নুয়া লেরিক আহান ফঙইল, যেহানর নাংহান অইলতাই তাণ্ডব। গেলগা 16 মার্চে উৎপল সিংহ গিরকর প্রোডাকশনেত্ত শহীদ সুদেষ্ণার ডকুমেন্টারি আহান রিলিজ করানি অইল, যেহান হুদ্দা ট্রেইলারহান। আহের 1-2 মাসর ভিতরে এ ডকুমেন্টারি ফিল্ম এহান পুরা আহিতই। হুকাং ক্লিপ আকচুটি চাদিক। সুদেষ্ণা, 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 সুদেষ্ণা। আমার দাবি! আমার দাবি! শহীদ সুদেষ্ণার নিঙে গুয়াহাটিত্ত পুরি তীর্থকুমারী সিংহ গিথানকে নুয়া এলাহান নিকালল। এলাহান জবর নুংশি অসে, গিরিগিথানি চাদিক এ হুকাং ক্লিপ আকচুটি। অমর শহীদ সুদেষ্ণা তি অইলে জাতর প্রতীক। হাবির হৃদিত তর মূর্তিগ থাইতই চিরদিন। অমর শহীদ সুদেষ্ণা তি। শিলচরেত্ত পুরি পদ্মজা সিংহ গিথানকর লেংকরা এলালো ডল সিনহা গিথানকে এলাহান নিকালল জুবিন গার্গর লগে। নিয়ামপারা নুংশি অসে এলাহান, গিরিগিথানি খানি করে চাদিক। নীররে খানি বহিক নেই আজি, না এরা দিক নেই এ মধুর মাতামে। আরাকৌ খানি থাইক নে দিয়োগি, বানার পথ কাটেক নে আজি। এবাকা আমি হুরকাং ব্রেক আহান নেনাত যাউরিগা। ব্রেকহানর পিছেদে বারো আইতৌ, যেহানাত চাকরির পৌ থাইতই। লগে থাইবাং, না যিবাঙ্গা। YJ event management group. এপেই যে কোনো কর্ম, হাজানি, কুঞ্জ হাজানি, রাজর কুঞ্জ হাজানি, বিয়ার কুঞ্জ হাজানি, প্যান্ডেল হংকরানি, আরাকৌ হবা হবা করে ডিজাইন করিয়া হাজানির কাম করানি অর, লগে ক্যাটারিং বারো রিসেপশনর কামও করানি অর। এপেইত কন্ট্যাক্ট করলে থৌপুগরতা কিত্তাও করানি নাও লাগের, হাব্বি সমঝেয়া নেনা অইতই। আজি এরকাই যোগাযোগ করিক YJ event management group, Silchar. Ratna এন্টারপ্রাইজ, এপেই মণিপুরী গোল্ডর লিকসই, থরই, থাপাক, কাঠি, মঙ্গলসূত্র, বারো আর আরতা হোলসেলে রিটেইলে পানা য়াকরের। অর্ডার করলে হোম ডেলিভারিও করে দেনা অর। তার লগে ইনাফি, মৈরাংফি, তলফুতি, চাকচাবি, আঙালুরি, খুত্তেই, রানিফি, বারো আর আরতাও হোলসেলে এপেইত পানা য়াকরের। আজি এরকাই যোগাযোগ করিক রত্না এন্টারপ্রাইজ, শিলচর। বারো মি ফিরিয়া আইলু ব্রেকহানর পিছেদে, কৃষ্ণকান্ত সিংহ। এবাকা আমি চাকরির পৌ পাকরাত যাউরিগা। আসামর এডুকেশন ডিপার্টমেন্টে লোয়ার প্রাইমারিতে নিয়ামপারা চাকরির সুযোগ খুলেছে। পোস্ট অইলতাই এলপি টিচার, যেহানর লাস্ট ডেট অইলতাই 19 এপ্রিল 2018 ইংরেজি। টোটাল পোস্ট অসেতাই 5393হান। যেহানাত higher secondary pass যেতা 50% মার্কলো তানু এপ্লাই করে পারতারা। ডিএলএড থাইলে নিয়ামপারা হবা, টেট পাস করিয়া যেতাই নাপাসি তানু এপ্লাই করে পারতারা। ওয়েবসাইটগো অইলতাই www.nulmassam.in। এ ওয়েবসাইটগত গিয়া যেগো এপ্লাই করে পারতারা। বন্ধন ব্যাংকে নিয়ামপারা পোস্ট খুলেছে। বন্ধন ব্যাংকর অফিসিয়াল পেজে গিয়া তানু যেগো এপ্লাই করে পারতারাগা, higher secondary pass বারো গ্র্যাজুয়েট, লয়াত লয়াত নিয়ামপারা স্টাফ নেনা অর। সমাজর যেতা বেকার যুবক যুবতী আসি তানুরে এ বন্ধন ব্যাংকর পোস্ট এতাত এপ্লাই করা দেনার কা বুলিয়া বিএমটিভিয়ে বারে বারে হেইচা করের। আসামর শিক্ষা বিভাগে 4120হান post, assistant teacher, science teacher, Hindi teacher, বারো আর আরতার পদ খুলেছে। যেহানর লাস্ট ডেটহান অইলতাই 19 এপ্রিল 2018 ইংরেজি। এডুকেশন কোয়ালিফিকেশন চাসিতাই BA pass, BSc, বারো B Ed, D.El.Ed থাইলে হবা। বয়স চাসিতাই 18ত্ত 38 বছর পেয়া। ওয়েবসাইটগো অইলতাই www.dee.assam.gov.in। এগত গিয়া যেগো এপ্লাই করে পারতারা। স্টাফ সিলেকশন কমিশনে 1330হান এসআই বারো এএসআই পদ খুলেছে। যেহানর লাস্ট ডেট অইলতাই 2 এপ্রিল 2018 ইংরেজি। বেতন অইলতাই 31,000র গজেত্ত পুরি 1,12,000 পেয়া। কোয়ালিফিকেশন চাসিতাই বিএ পাস, বয়স 20ত্ত 25 বছরর ভিতরে। ওয়েবসাইট অইলতাই www.ssc.nic.in। ওয়েবসাইটগত গিয়া যেগো এপ্লাই করে পারতারাগা, স্টাফ সিলেকশন কমিশনর ওয়েবসাইটগত গিয়া। ফিস লাগেরতাই 100 টাকা হাব্বির কা বুলিয়া। গিরিগিথানি, আমার এ পৌ এতা, চাকরির পৌ এতা পেয়া নিয়ামপারা মানুয়ে এপ্লাই করতারা, আমি নিয়ামপারা হারৌ। বিএমটিভিয়ে আরাকৌ এসাদে পৌ আনতই। বিএমটিভির পৌ এতা কিমে লাগেরতা হাব্বিয়ে আমারে বাগেক কমেন্ট করিয়া। বারো হবা পেইলে এ ভিডিওগো যেসাদেউ লাইক করে দিবাং। বারো বিএমটিভিরে সাবস্ক্রাইব করানি না পাহুরবাং। যেগো যেগো সাবস্ক্রাইব না করেছি বিএমটিভিরে ইউটিউব চ্যানেল এগো, এগো হাব্বিগিরে সাবস্ক্রাইব করে দেনার কা বাগা দিবাং। বিএমটিভিরে পাংলাক করানি মনেইলে, বারো ডোনেশন দেনা মনেইলে, অ্যাসোসিয়েশনর অ্যাকাউন্ট নাম্বারগি ভিডিওগোর লাস্টে দেনা অইতই, ওগত গিয়া হাব্বিয়ে ডোনেশন দিক, বিএমটিভিরে পাংলাক করিক। বারো কোনো অ্যাডভার্টাইজমেন্ট দেনা মনেইলেও হোয়াটসঅ্যাপ নম্বরগো ভিডিওগোর লাস্টেদে দেনা অইতই। বারো সেংকরে মি কৃষ্ণকান্ত সিংহ হাব্বিরে বিদায় চাউরি, বারো দেহা করতৌ নুয়া পৌলো, বারো নুয়া নুয়া জিনিসলো। হাব্বিরে হমাকাত করিয়া মি কৃষ্ণকান্ত সিংহ বিদায় চাউরি। নমস্কার।